ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި އެލައިޑް އިންޝުއަރެންސް، ލޮޓަސް ފިހާރަ، އެސްޓީއޯ. އޮފިޝަލް ބޭންކިން ޕާޓްނަރ، ބޭންކް އޮފް މޯލްޑިވްސް. ޓްރެވަލް ޕާޓްނަރ، މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، އަލޯރާ، އީވޯ، ވިލާ ކޮލެޖް، އަލްމުދިޝް، ސްނިކަރސް، ސިމްޑީ ގްރޫޕް، ލިލީ އެންޓަޕްރައިޒަސް، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް. ޓޮޕް 16އަށް ހޮވުނީތީ ވަރަށް ވަރަށް ބޮޑަށް އުފާވޭ. ދެން އަޅުގަނޑު ހިއެއްނުކުރަން މިހާ ބޮޑު ސަޕޯޓެއް އަޅުގަނޑަށް އޮންނާނެ ކަމަށް މި ހިސާބަށް އާދެވުނީތީ. ފްރެންޑްސް، ފެމިލީ، އަޅުގަނޑު ފްރެންޑްސް އެންޑް ފެމިލީ ދެން ފަރާތުން ވަރަށް ވަރަށް ބޮޑު ސަޕޯޓް ލިބުނު. ދެން އަޅުގަނޑުމެން ގަސްތުކުރީ އޭނަ ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ގަދައަށް ހަމަ އޭނަ ސެލެބްރޭޓް ކުރަން. އެގޮތުން އޭނަގެ ރަހުމަތްތެރިންނާ، އޭނަގެ ފެމިލީ މީހުންނާ ހަމަ އެންމެން މިތަނަށް ގެނެސްގެން އަޅުގަނޑުމެންނަށް ވީހާ އެންމެ ރަނގަޅަކަށް އޭނަ އުފާކޮށްދިނުމުގެ ގޮތުން ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކޮށްދިނެ. ހަމަ އުއްމީދު ކުރަން މާޝާﷲ އިރާދަފުޅު ކުރެއްވިޔާ ހަމަ ޝަމްވީލް ހަމަ ދެން އޮންނަ ރައުންޑެއްގަ ވެސް ހަމަ ކާމިޔާބު ކުރާނެ ކަމަށް. އެއީ ހަމަ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރާ ކަމެއް. މި ހިސާބަށް އައިސް މި ލިބުނު ސަޕޯޓާ ހެދި އަޅުގަނޑު މިހާރު ވަރަށް އިތުރު ހިތްވަރެއް ލިބިގެން މި ދިޔައީ. ދެން އިން ރައުންޑުގަ އިން ލަވަ އަޅުގަނޑު ހަމަ އިންޝާﷲ ބަލާނަން ވަރަށް ވަރަށް ރަނގަޅަށް ހުށަހަޅާދެވޭތޯ އިރާދަކުރެއްވިއްޖިއްޔާ. އިރާދަކުރެއްވިޔާ މިފަހަރު މީ ޝަމްވީލްގެ ފަހަރު. އުފާކުރުވި މަންޒަރު ނުދާނެ ހިތީމޭ، ލިބޭތީ އުފާ ހީލަ ހީލާ ހުރީމޭ. މެރެ ލޯ ދެކޭ ހޫނާ ވޭނީ ހަނދާނާ، އެ ދެ ލޯބި ޔާރާ ދަނީ އެ ފުރާނާ. ވޭތުވި އެ މާޒީ ދީފާ އަރާމާ، ބަދަލުވީ ތި ޔާރާ ދަނީ އެ ފުރާނާ. މެރެ ލޯ ދެކޭ. ދެލޯ ނެދި އެދުނީމޭ، ދެލޯ ނެދި އެދުނީމޭ، ލޯބިން ފުރީމޭ، ނުވާނެ ތަފާތެއް ޔަގީންކޮށް ހުރީމޭ. އާވާ މެންދުރެއް ދެއްކި، އާވާ މެންދުރެއް ދެއްކި ބަހަނާ ޔަގީނާ، އެ ދެ ލޯބި ޔާރާ ދަނީ އެ ފުރާނާ. ވޭތުވި އެ މާޒީ ދީފާ އަރާމާ، ބަދަލުވީ ތި ޔާރާ ދަނީ އެ ފުރާނާ. މެރެ ލޯ ދެކޭ ހޫނާ ވޭނީ ހަނދާނާ، އެ ދެ ލޯބި ޔާރާ ދަނީ އެ ފުރާނާ. މެރެ ލޯ ދެކޭ. ޝަމްވީލް، ހާދަ ވޭނީ ހަނދާންތަކެއްގެ ވާހަކައެއް ތި ދެއްކި. ވަސީމް ނެތިން އެ ވާހަކައެއް ދައްކާކަށް. ގަދަ 16އާ ހަމަޔަށް އައިއިރުގަ ވަރަށް ފޮނި ހަނދާނުން ނުފިލާނެ ކަންކަން ހުންނާނެ ކަންނޭނގެ. އެ ވާހަކަ ދައްކާނެ. ކިޔާބަލަ. ހަނދާން ނުފިލޭ ވަރަކުން. މި ހިސާބަށް ދެން އާދެވޭއިރު ދޯ؟ ހަނދާނެއް ނެތޭ. ތިއީ އެއްކަލަ. ހައްތާވެސް ހަނދާނުގެ ވާހަކަތައް ދޯ މި ދައްކަނީ. ޖަޖަސް، މި ޕަރފޯމަންސް ވާނެތަ ހަނދާނުން ފޮހެލަން އުނދަގޫ ޕަރފޯމަންސަކަށް؟ ވާނެ. ހަމަ ގައިމުވެސް އިއްބެއަށް ވާނެ. ހީވި ކަހަލަ އަނެއް 5000 ނޫނީ 10,000، 20,000 ބޮޑު އަނެއް ކްރައުޑެއްގަ ޝަމްވީލް ފެންނަހެން ހަމަ. ވަރަށް، ވަރަށް، ވަރަށް ރީތި. އިނގޭ އަސްލު އިމްޕްރޮވައިޒް ކުރުމަށް އެހާ އަނެއް ކަމުދާ، އަނެއް އިމްޕްރޮވައިޒް ކުރުން އެހާ ކަމަކު ނުދޭ އިއްބެއަކަށް އިނގޭ. މި އާންމުކޮށް ލަވަތަކުގަ. އެކަމަކު ތި ލަވައިގަ ބޭނުންކޮށްފަ ހުރި ވަރު ވަރަށް ރީތި. ވަރަށް، ވަރަށް ރީތި. ޗާލޭ ބެޓާ. ތެންކް ޔޫ. ޝަމްވީލް, you have selected އެންމެ ޝަމްވީލާ ގުޅޭ ލަވައެއް. ގަސްތުގަ ތިލައްވާ، ދެން ތިލައްވާ ވައިބްރާޓޯތައް ދޯ. އެއްޗިތައް ވެސް ވަރަށް ސަޅި. ތެންކް ޔޫ. އިތުރުކޮށްލާނަން އިނގޭ ބޭންޑަށް. ވަރަށް ސަޅި. ޝަމްވީލް، ވީލް. އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވުނު އެއް ތަންކޮޅު އިނގޭ ލަވައިގަ. ސްޓޮޕް ކުރިއެއްނު ދޯ ދެވަނަ ފަހަރަށް ވާސް ކީއިރު. ދެލޯ ނެތި އެދުނީމޭ. އެތަންކޮޅު ކިޔާބަ. ދެވަނަ ފަހަރަށް ކީ ގޮތް. ދެލޯ ނެތި އެދުނީމޭ، ދެލޯ ނެތި އެދުނީމޭ، ލޯބިން ފުރީމޭ، ނުވާނެ ތަފާތެއް. I love that part. ނުވާނެ ތަފާތެއް. ހައިވެލިއިރުގަ ދޯ. That was beautiful. ތަފާތެއް. ރެޒޮނޭޝަން ޗޭންޖް ކޮށްލި ގޮތް އެކަ ވަރަށް ބްލެންޑް ވޭ ދޯ. ވަރަށް ރީތި. އިނގޭ your techniques ވަރަށް ރީތި. ދެން ހަމަ ޕޮލިޝް ކުރަންވީ އަދިވެސް ވޮއިސަސް ހުރިހާ ކުދިންގެސް. ދެން އަދި ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު ކަމެއް. ދެފައި ދުރުކޮށްލައިގެން ހަމަ ވަރަށް ރަނގަޅަށް ސްޓޭޖަށް ދޯ ހިފާލައިގެން އިނދެގެން ހައި ނޯޓްސް ކިޔާލަނީ ތި ދޯ. That is really cool އިނގޭ. I love it ހަމަ. Great job. Good job. ވަރަށް ސަޅި. Thank you so much. Keep it up. ޝުކުރިއްޔާ ޖަޖުން. ދެން މިހާރު މިއޮތީ ތިބޭފުޅުންގެ މަސައްކަތް. ޝަމްވީލަށް އެސްއެމްއެސް ކުރަމުން ގެންދާނީ MI ސްޕޭސް SHAMVEEL. 3003އަކަށް ފޮނުވަމުން ގެންދަވާނީ. މާދަމާ ހަވީރު 3 ޖެހުމާ ހަމައިން އެސްއެމްއެސް ކުރެވޭނެ. ކުރައްވާ ކޮންމެ އެސްއެމްއެސްއަކަށް 3 ރުފިޔާ ޗާޖް ކުރާނެ. ޝަމްވީލް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.